أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ގަދަފަދަ ވެގެންވާ ގޮތުގަ ކާފިރުންގެ ފުރާނަތައް ގެންދަވާ މަލާއިކަތުން ގަންދެއްވަމޭ. އަދި އޯގާވެރިކަމާއި ފަސޭހަކަމާއެކު މުއުމިނުންގެ ފުރާނަތައް ގެންދަވާ މަލާއިކަތުން ގަންދެއްވަމޭ. އަދި ކަލާނގެ އަމުރުފުޅުތަކާއިގެން ދަތުރުކުރައްވާ މަލާއިކަތުން ގަންދެއްވަމޭ. އަދި މުއުމިނުންގެ ފުރާނަތަކާއިގެން ކުރިއަރާ ވަޑައިގަންނަވާ މަލާއިކަތުންނާއި، އަދި ދުނިޔޭގެ ކަންތައްތައް ތަދްބީރު ކުރެއްވުމުގަ އުޅުއްވާ މަލާއިކަތުންނާއި، ތާޅަފިލި ފުރަތަމަ ފަހަރު ފުންމަވާލެއްވުމުން ބިންގަނޑު ހެލިގެންދާ ދުވަހެއް. އެއާ ވިދިގެން އޭގެ ފަހަތުން ދެވަނަ ފުންމެވުން ފުންމަވާ ދުވަހެއް. އެ ދުވަހުން ބިރުގެންފާވާ ހިތްތަކެއްވޭ. އެއުރެންގެ ލޯތައް ތިރިވެ ނިކަމެތިވެގެންވޭ. އެއުރެން ބުނެތެ، އިހު އުޅުނު ދުނިޔޭގެ ދިރިއުޅުމަށް އަލުން ރައްދު ކުރައްވާނޭ ބަޔަކު ކަމުގަ ހަމަ ކަށަވަރުން ތިމަންމެން ވާނޭ ހެއްޔޭ؟ ފީވެ އަޅިއަށް ވެފާވާ ކަށިތަކެއް ކަމުގަ ތިމަންމެން ވުމަށް ފަހުގާވެސް ހެއްޔޭ؟ އެއުރެން ބުނޫއޭ، އެހެންވިއްޔާ އެއީ ގެއްލެނިވެގެންވާ އެނބުރި ދިޔުމެކޭ. ފަހެ، އެކަންތައް ވާކަން ކަށަވަރީ އެންމެ ފުމެލެއްވުމެއްގެ އަޑުކަމުގައި. ފަހެ އެހާރުން އެންމެން ތިބޭ ހުށީ އަލުން ދިރި މަޙްޝަރު ބިމުގައި. މޫސާގެފާނުގެ ވާހަކަ ކަލޭގެފާނާ ހަމައިން އައިސްފާ ވޭތޯއޭ؟ ޠުވާއޭ ކިޔުނު މުޤައްދަސް ވާދީގާ ހުންނަވަނިކޮށް، އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަލޭގެފާނަށް ނިދާ އިއްވެވި ހިނދޭ. ފިރްޢައުނުގެ ގާތަށް ކަލޭގެފާނު ވަޑައިގަންނަވާށޭ. ހަމަ ކަށަވަރުން ފުރެދުމުގާ އޭނާ ހައްދު ފަހަނައަޅާ ހިނގައްޖެ. އަދި ކަލޭގެފާނު އޭނާޔަށް ވިދާޅުވާށޭ، ކާފިރުކަމުން ޠާހިރުވެ ގަތުމަށް ތިބާ އެދެމު ހެއްޔޭ؟ އަދި ތިބާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އަހުރެން މަގު ދެއްކެވުމަށްވެސްމެ. އެއީ އެކަލާނގެއަށް ތިބާ ބިރުވެތިވުމަށްޓަކައި. ފަހެ އެކަލޭގެފާނު އޭނާޔަށް ބޮޑުވެގެންވާ މުޢުޖިޒާތް ދެއްކެވިއޭ. ފަހެ އޭނާ ދޮގުކުރިއޭ، އަދި އުރެދުނޭ. ދެން އޭނާ އެނބުރި ފުރަގަސްދީ ދެކޮޅުވެރިކަމުގެ މަސައްކަތްކުރަން ފެށިއޭ. ފަހެ އޭނާގެ ލަޝްކަރު އެއްކުޅޭ އަދި ގޮވާލިއޭ. ފަހެ އޭނާ ބުންޏޭ، ތިމަންނާއީ ތިޔަބައިމީހުންގެ އެންމެ މަތިވެރިވެގެންވާ ކަލާނގެ. ދެން އާޚިރަތާއި ދުނިޔޭގެ ޢުޤޫބާތެއްގެ ގޮތުން ﷲ އޭނާ ހިއްޕެވިއޭ. ބިރުވެތިވާ މީހަކަށް ހަމަކަށަވަރުން އެކަމުގަ ޢިބްރަތެއް ވާކަން ކަށަވަރޭ. ހެއްދެވުމުގަ އުނދަގޫކަން ބޮޑީ ތިޔަބައިމީހުން ހެއްޔޭ؟ ނުވަތަ އުޑު ހެއްޔޭ؟ އެ އުޑު ބިނާ ކުރެއްވީ އެކަލާނގެ. އެކަލާނގެ އެ އުޑުގެ ބިނާ އުފުއްލެވިއޭ. ދެން އެ އުޑު ފުރިހަމަ ކުރެއްވިއޭ. އަދި އެ އުޑުގެ ރޭގަނޑު އަނދިރި ކުރެއްވިއޭ. އަދި އެ އުޑުގެ ދުވާލު ފާޅު ކުރެއްވިއޭ. އެއަށްފަހު ބިން ފެތުރުއްވިއޭ. އެ ބިމުގެ ފެނާއި ފަތްޕިލާވެލި އެ ބިމުން ނެރުއްވިއޭ. އަދި ފަރުބަދަތައް އެ ބިމުގަ ހަރުލެއްވިއޭ. އެއީ ތިޔަބައިމީހުންނަށާއި ތިޔަބައިމީހުންގެ ނަޢަމް ސޫފިތަކަށް ދިރިއުޅުމުގެ ވަގުތީ އުފަލެއްގެ ގޮތުގައި. ފަހެ، ބޮޑުވެގެންވާ ކަންތައްގަނޑު އަންނަ ހިނދެއް، އެބަހީ ޤިޔާމަތް ދުވަސް އަންނަ ހިނދެއް. އިންސާނާ ކުޅަހާ ކަމެއް ހަނދުމަވާ ދުވަހެއް. އަދި ދެކޭ މީހަކަށް ނަރަކަ ފާޅު ކުރައްވާނެތެ. އަދި ދެކޭ މީހަކަށް ނަރަކަ ފާޅު ކުރައްވާނެތެ. ފަހެ ފުރެދުމުގަ ހައްދު ފަހަނައަޅާ، އަދި ދުނިޔޭގެ ދިރިއުޅުމަށް އިސްކަންދިން މީހާ ދަންނާށޭ. ފަހެ ހަމަކަށަވަރުން އެމީހާ އުޅޭނެ ތަނަކީ ނަރަކައެއް. އަދި އެމީހާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގާ ހުންނަން ޖެހޭ ހުރުމަށް ބިރުވެތިވެ، އެމީހެއްގެ ނަފްސު ނުބައި އެދުންތަކުން ދުރުކޮށްފި މީހާ ދަންނާށޭ. ފަހެ، ހަމަ ކަށަވަރުން އެމީހާ އުޅޭނެ ތަނަކީ ސުވަރުގެ. ޤިޔާމަތުގެ ވަގުތު އަންނާނީ ކޮން އިރަކުން ކަމާމެދު އެއުރެން ކަލޭގެފާނާ ސުވާލު ކުރެތެ. އެކަން ބަޔާންކޮށްދެއްވުމަކީ ކަލޭގެފާނަށް ކުރެއްވެން އޮތްކަމެއްތޯއޭ؟ އެކަން ދެނެވޮޑިގަތުން ވަނީ ހަމައެކަނި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށޭ. ކަލޭގެފާނު ވާކަން ކަށަވަރީ އެ ދުވަހަށް ބިރުވެތިވާ މީހަކަށް އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގައި. އެއުރެން އެކަންތައް ދެކޭ ދުވަހު ހަވީރެއް ނުވަތަ ހެނދުނެއްގާ މެނުވީ އެއުރެން ލަސްވެ ނުތިބޭ ކަހަލައޭ.